শবে বরাত নাই, তারা কইন না নি ইখান? কইন না নি তারা শবে বরাত নাই? আমি আপনারারে হাদিস কই, আমার এক কিতাব আছে, আমার লগে নাই, এনে দিলাম অনে। আপনারা সিলেট থাকি পারলে আনইন যান। কুদরতুল্লাহ মার্কেটো আছে আমরার লাইব্রেরি, আল আহলুস সুন্নাহ মিডিয়া লাইব্রেরি। আমি আপনারারে একটা হাদিস কই, সহি হাদিস আছে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম থাকি হাদিস, এবং ই হাদিস যে সহি, ইখান তারা শেখ আলবানিও কইছইন। হাদিস আমি কই, সারা কওয়া যাইতো না, দুইটা হাদিস আমি কইমু, বহু হাদিস আছে। একটা সহি হাদিস অইলো, হাদিস সহি, শেখ আলবানিও কইছইন সহি। কয়েকজন সাহাবী বর্ণনা করছইন, আল্লার হাবিবে ফরমাইন, "يطلع الله إلى جميع خلقه ليلة النصف من شعبان فيغفر لجميع خلقه إلا لمشرك أو مشاحن।" আল্লার হাবিবে ফরমাইন, আল্লাহ রব্বুল আলামিনে নিসফে শাবানর রাইত, মানে শবে বরাতর রাইত, তান সমগ্র সৃষ্টির দিকে মায়ার নজর করইন। খেয়াল করইন যান, সমগ্র সৃষ্টি, খালি মুসলমান নায়, খালি ইমানদার অকল নায়, ই রাইত খালি আমরার নায়, ই রাইত আল্লার সমগ্র সৃষ্টির, খালি মানষর নায়, ইনসান, হায়ওয়ান, সব জিন, ইনসান, হায়ওয়ান, জামাদাত, আল্লার সমগ্র সৃষ্টির লাগি ই রাইত আল্লার পক্ষ থাকি রহমতর রাইত। হুজুরে ফরমাইন, "يطلع الله إلى جميع خلقه", আল্লাহ রব্বুল আলামিনে তান সমগ্র সৃষ্টির প্রতি রহমতর নজর করইন। কুন রাইত? "ليلة النصف من شعبان", শাবানর লাইলাতুন নিসফ মিন শাবান, শাবানর 15তম রাইত। কিতা করইন? "فيغفر لجميع خلقه", আল্লাহ রব্বুল আলামিনে তান সমস্ত সৃষ্টিরে মাফ করি দিলাইন দুইজন ছাড়া, "إلا لمشرك أو مشاحن", যে আল্লার লগে শরিক করে তারে মাফ করইন না, আর যে তার ভাইর লগে হিংসা করে তারে আল্লায় মাফ করইন না। তাইলে শবে বরাত আছে না নাই? শবে বরাত আমরার আছে, তারার নাই। কেনে তারার নাই? তারা আমরারে হিংসা করে। তারার নাই, আমরার আছে, আমরা কেউরে হিংসা করি না, হাছা না মিছা? আমরা তারারে কই, "আরে তুমরাও আও, আমরার লগে আইয়া শবে বরাতর রাইত কান্দাকাটি করো, হয়তো আমরার কারণে তুমরার মাফ অইবো না, তুমরার কারণে আমরার মাফ অইবো, আও রে আও, মসজিদো আও, মাদ্রাসাত আও, যেনো পারো আও, আল্লার দরবারো কান্দাকুটি করো।" আমরার হিংসা নাই, তারা আমরারে হিংসায়, তারাও পালন করে না, আমরারেও করতে দেয় না, এরলাগি তারার লাগি নাই, আমরার লাগি আছে। এরলাগি তারা যে কয় নাই, তারার কথাও ঠিক আছে। নাই কার লাগি? নাই কার লাগি? হাদিসো আছে, নাই কার লাগি? মুশরিকর লাগি নাই, আর হিংসুকর লাগি নাই। শবে বরাত সবর লাগি আছে, দুইজনর লাগি নাই। কার লাগি নাই? কইন না। মুশরিকর লগে নাই আর হিংসুকর লাগি নাই। এরলাগিউ যারা কয় শবে বরাত নাই, তারাও ঠিক। আর আমরা যারা কই শবে বরাত আছে, আমরাও ঠিক। যারা হিংসুক মুশরিক, তারার লাগি শবে বরাত নাই। আমরা যারার মানে মনো হিংসাও নাই, দিলো হিংসাও নাই, আর শিরিকও আমরা করি না, মুশরিক নায়, আমরার লাগি শবে বরাত আছে। সাবে একদিন কইছিলা যে যারা কইন ওসিলা নাই, তারাও ঠিক, যারা কইন ওসিলা আছে, তারাও ঠিক। কইলাম রে, কিলা কইল? কইলা, যেটা তলেদি যাইতা, কুনু ওসিলা লাগে না, আতো ছাড়ি দিলেও পড়ি যাওয়া যায়। আর যেটা উপরেদি যাইতা, বাইয়া উঠা লাগে। যারা উপরেদি যাইতা চায়, তারার ওসিলা লাগে। যারা জাহান্নামো পড়তো চায়, কুন্তা লাগতো না, আতো ছাড়ি দিলেও পড়ি যাইবো। এরলাগি শবে বরাত নাই যে কয়, তারাও ঠিক, কারণ দুইজনর লাগি নাই। তারা যুদি এর ভিতরে পড়ে, তাইলে তারার লাগিও নাই। মুশরিক আর হিংসুক, আর বাকি সবর লাগি ইমানদার না অইলেও, কুনু মানুষ যুদি ইমানদার না অয়, যেমন হায়ওয়ানাত যারা আছইন, গরু, বাছুর, ছাগল, তারাও তো সৃষ্টির ভিতরে, গাছপালা যারা আছইন, তারাও সৃষ্টির ভিতরে, তারার লাগিও ই রাইত রহমত আছে না নাই? আছে। আল্লার রসুলে পয়লাউ কইছইন, "يطلع الله إلى جميع خلقه، إلى خلقه।" আল্লাহ রাব্বুল আলামিন তান সব সৃষ্টির দিকে মায়ার নজর করইন। "فيغفر لجميع خلقه।" আল্লাহ রাব্বুল আলামিনে তান সমগ্র সৃষ্টিরে মাফ করি দেইন, দুইজন ছাড়া, মুশরিক আর হিংসুক। আল্লাহ রাব্বুল আলামিনে ইতা মুশরিক অকল আর হিংসুক অকল থাকি আল্লায় আমরারে বাঁচাউক্কা, কউক্কা আমিন। আমরা কইয়ার না কেউরে মুশরিক, আমরা কইয়ার না কেউরে হিংসুক, যেতার শবে বরাত নাই, অতা অইলা মুশরিক আর অতা অইলা হিংসুক। আমরা কেউরে কইয়ার না, হাছা না নি? আমরা কেউরে কইয়ার না তুমরা মুশরিক কি হিংসুক। আমরা কইয়ার যেতার শবে বরাত নাই, আল্লার রসুলে কইছইন অতা মুশরিক আর নায় হিংসুক, দুই দলর এক দল অইবা। আল্লাহ রাব্বুল আলামিনে আমরারে মায়া করতা কউক্কা, আমিন। ই যে ফিতনা, ই ফিতনা থাকি বাঁচতে অইলে কিতা করা লাগবো? ই ফিতনা থাকি বাঁচতে অইলে দলিল সংগ্রহ করা লাগবো, দলিল সংগ্রহ করা লাগবো। যেন তারা বেড়া লাগাইতো চায়, আপনার দলিল থাকতে অইবো, তারে বুঝাইতা। কুনু সময় কুনুগু আইবো, কেউ যুদি আয়, সিম্পল কথা, কেউ যুদি আয়, তারে কইবা, "পয়লা তোর হাদিস বার কর, আমরার ইমামর গেছে দে, আর 3 দিন, 4 দিন, 1 সপ্তাহ পরে আইস, দেখমু।" যুদি কেউ হাদিস হাছারর দিলায়, যে হাদিস আমরা মানিয়ার না, আমরার কুনু দলিল নাই, অথচ তারার দলিল আছে। আবার বুঝইন যান, আমরা কুনু আমল করিয়ার, আমরার আমলর বিরুদ্ধে কেউ কুনু হাদিস দিলো, অথচ আমরার গেছে এর পক্ষে দলিল নাই, ইলা যুদি হাছা অইযায়, মানতে অসুবিধা কিতা? আমরা মানমু, আমরা লেখিত দিমু, আমি লেখিত দিমু। যুদি ইলা অয় যে আমরা কুনু আমল করি, সুন্নি অকলে কুনু আমল করে, আকিদা এবং আমল দুইটা মিলাইয়া কইলাম, আমরার কুনু আকিদা যুদি দলিল দিতাম না পারি, আমরা আকিদা বদলাইতে রাজি আছি। যুদি আমরার কুনু আমলর সহি দলিল দিতাম না পারি, বাদ দিমু আমরা, কিন্তু দলিল আগে তুমি দেও, এরপরে দেখমু। দলিল রাখবা, ইমাম সাবর গেছে রাখবা, এর বাদে আমরার লগে যোগাযোগ অইবো, আমরা দেখমু। ইতা অনেক সময় আসলে দলিলর দলিল কুন্তাও নায়, বেকার ভিখারি অকলে বুখারি বুখারি কইয়া আমরারে বিভ্রান্ত করে। আসলে তারা ভিখারি, নাম কইবো খালি বুখারি। আসলে বুখারি না আরবি পড়া জানে, না বাংলা পড়া জানে, না কুনু উসুল জানে। অত বড় শেখ, এইন যখন নিজে জাল হাদিস বানাইলা, তুমরার হায়া থাকলে আর মানষর সামনে মুখ দেখাইলায় না অনে। এক জাল হাদিস বানাইছো নি? আমি নিজে, আমি যতটুকু আমার দ্বারা এই পর্যন্ত তালাশ করা সম্ভব অইছে, আমি অন্তত চাইর পাঁচটা জাল হাদিস তুমরা বানাইছো, আর মিছা মাতো তো অন্তত পক্ষে 500 বার মিছা মাতিছো দেখাইতাম পারমু, 500 বার। এর বাদেও তুমরা কুন হায়ায় মানষর সামনে মুখ দেখাও? হায়া থাকলে যে মানষে একবার জাল হাদিস বানায়, কিয়ামত পর্যন্ত ই মানষরে আর বিশ্বাস করা যায় না। কেনে যায় না? ইগুর ঠিকানা জাহান্নাম। জাহান্নামি অকলর কথা বিশ্বাস করা যায় না। হাছা না মিছা? রসুলে কইয়া দিছইন, যে জাল হাদিস বানায়, তার ঠিকানা জাহান্নাম। আর জাহান্নামি কুনু মানষর কথা জিন্দেগিতে আর বিশ্বাস করা যায় না।